두 채를 제물로, 세 채를 제물로 가동해라! 라잉 신용! 몬스터 효과 발동. 그것은 나와 라가 일치화되는 거다. 공격! 오? 속공의 허수아비는 뭐야? 오? 배틀 페이지 종료라고? 굿. 번데기인가? 하지만 공격력 7900을 뚫을 순 없어. 하나 세트하고 턴엔드 7900을 뚫을 수는 없을 거다. 7900 라이프 뭔데 진짜 세다. 전갈 도굴단. 어? 웨터 라이프 톡톡 기간트. 이 녀석! 신을 가져갈 생각이냐! 신을 가져갈 생각인가? 이건 뭐야? 초히포 카니발 토큰. 이건 초히포 카니발. 이건 엔터테인먼트 디얼인가? 어? 뭔가 즐거운데? 이게 뭐야? 잭팟 제외 3장 모았을 때 승리한다. 이게 뭐야? 뭐? 이게 엔템의 듀얼? 잭팟슨? 100점 볼까? 뭐야? 강제전이 잭팟. 왜 이게 제외가 돼? 왜 제외가 된 거지? 전갈 때문에? 덱에서 마법 카드 한 장을 선택하여 묘지를 보낸다. 이걸로 효과로 제외가 돼. 3번 쳐서 끝난다. 이 초히포 카니발로. 희한한 덱이구만. 레이디스 앤 젠틀맨! 전갈 강제전이구나. 희한한 덱이네. 야, 뭔가 있어. 야, 상대 꿀잠 자겠는데? 이게 엔템의 듀얼? 오. 처음 보네. CN의 간첩. 라로 죽을 줄 알았지만 라로 마무리 짓지 않았어. 야, 액대견 페이크겠죠? 즐거운 듀얼이었다고?